วิทยาลัยสงฆ์นครลำปางนะ เข้าปิ๊กมาบ่ตันสักกำนะ ก็เลยบ่ได้ปบได้ปะกับศรัทธา วันนี้ก็ฟังเพลงนะ นำรายก๋านจ๋นจบ ก็เนื่องจากว่าตะกี้ต๋อนเปิดนะ เพลงนำรายก๋านนั้นก็ลองเช็คนะ ตังวิทยุออนไลน์ผ่อ ปรากฏว่ามันก็มีทั้งเพลงแล้วก็เสียงเนาะ เสียงบรรยายธรรมจากตังใดบ่ฮู้นะ ไม่ทราบสาเหตุเนาะ บ่ฮู้ว่าฝ่ายใด มันมาพร้อมกั๋นกับเพลง ก็เลยประสานไปตี้ดีเจน้องนัทนะ เปิ้นก็เข้าไปมอนิเตอร์ เข้าไปฟัง หื้อเปิ้นก็ตัดเสียงนั้นออกละนะ เมื่อเสียงปกติดีแล้วก็นะ จบเพลงพอดี ก็เลยนำเข้าสู่รายก๋านนะ วันนี้ก็จ๋นจบเพลงเลยเนาะ นะ ขอเจริญปอนตังศรัทธานะ เฟซบุ๊กไลฟ์เนาะ โยมนะ แม่เพ็ญศรี ศรีสุทธะนะ เปิ้นก็ได้ตั๊กทายมา ฟังอยู่ตังใดจ้า นนทบุรีอยู่กะ เนาะ ก็วันนี้ ตะวาเนี่ย ปกติทุกวันจั๋นทร์วันพฤหัสเนาะ ก็จะได้นำนะ ธรรมนิยายปื้นบ้านล้านนา เรื่องสุวรรณพรหมมาแสดงธรรมโดยหลวงพ่อพระครูอุดมศิริทัศน์นะ ก็ออกเป๋นประจ๋ำ ตะวานี่บ่ได้ออกสักกำ ก็เลยชดเชยวันนี้เนาะ ก็จะได้นำเสนอเรื่องราวนะ สุวรรณพรหมมาผูกตี้ 8 นะ หื้อกับศรัทธาได้ฟังนะ ตี้อยู่ตังบ้านตังจอง ตี้ฟังตังเฟซบุ๊กไลฟ์เนาะ ได้ฟังไปตวยกั๋นเนาะ นะ เรื่องราวเป๋นจาใดก็ขอเจิญติดต๋ามฮับฟัง ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส รัญโญ มะสิกานัง ติรัง ยาจันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ พร้อมหน้าอยู่ฟังธรรม จุ่งได้จ๋ำติดต่อ ต๋ามบัติของบาลี อันพระมุนีตี้ไว้เตสนาไว้เหมือนมัง ว่า โส รัญโญ มะสิกานัง ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย ต๋นทรงศีลใส บ่เศร้าทุกกำ เจ้าภาวนา อันว่ายักขะบาปเศร้า กั๋นว่ามันได้เข้าเวียงใจ๋ จอมคนไปมวลหมู่ เข้าไปสู่หอคำแสงไขกำ เข้าอู้หื้อพญาหัวต๋ามมี จักกำดีบอกเล่าว่า วิภงกลปัตนั้นเล่า วิเศษตกตอดเขตเถิงเฮา ต๋ามปิ่นเต้าว่าไว้ว่า วินิจฉัยได้หลายประก๋าน พรหมภัยมารมวลหมู่ ใผมีอยู่กับต๋น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดสุขิงสวัสดีเตี้ยงเต้า ได้เป๋นเจ้าโลกาแลนา ทรงราชาอันว่าพญาพรหมทัตตนองค์อาจฟังถ้อยหวาน ใค่ปันแห่งยักษ์กุมภัณฑ์ ปะเศร้าเต้าเป๋นเจ้ากึ๊ดฮอด ว่ากั๋นได้ยังจร กั๋นได้ยังยอดฝีนั้นใส่ ต๋นกุณีอาศัยองค์อัน จักได้เป๋นเต้าราชภาพจุมปัว เขาจักมาจูเสียงไขว่ พระฟ้าโลกใต้โลกา ต๋นราชากึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน ยิ่งไขขันก็ถ้อยกับ หนุ่มน้อยต่างนา ว่ามึงมาต่อต๋ามักสะกัง แม่นมึงนี้นาปายก๋าน บ่ตันกับกู มึงมีสังจุงต่อต๋าอันจาตินั้นนา ยักษ์เผ่นก็ใค่ขี้โอกาส ว่าดูมาลามหาลัน เป๋นเจ้าแม่นคานี้เล่าปายก๋านบ่ตันแล้วไส้ จักเอาวีดไว้ตกปัน เจ้าหัวจันทร์บัดเดี่ยวมันซ้ำจ๋าเหลียว บ่จ้าหวังแม่นเจ้าฟ้าลานจาเล่นหมากสะกังก๋านค้า ต๋นเจ้าฟ้าหัวใจ๋จักมีไต้จี้จ่อง มาตกป่องปันทะนั้นอันจานตังสุตั๋ว หลังจากเมื่อนั้นพญาพรหมตรยศอาจฟังถ้อยวาทียังแห่งใจ๋อนาถาบาปใบ้ต๋นเต้าไทยปุรี กิเลสมีตายหลัง ตัณหาหากมีตาย ก็มีใจ๋หมายใค่ได้วิวิเศษไว้กำต๋น จึงรีบเร่ร่นเก้าถอย กำใจ๋หนุ่มน้อยเอาตัวบ่จ้าหวัง ดูราใจ๋ตังนา แต่ละไก่เฮาเต้าว่าหัวใจ๋หยุด อันก๋านเล่นสะกาปาดปายก๋าน จักยกบ้านและเมืองโยธา เรื่องไพไตรพร้อมมาสังไขว่หอคำต๋ามมาดังกำกะเอาไว้บ่หื้อได้ผิดพัน เต้าหัวจันทร์เก้าแล้วก็เอาหมากสะกาแก้ววางลงตังประกั๋นถงเล่นหมากนับแต่หาก 7 วัน ตังพัดพันภาพสู่บ่องหอนหูถอยหนีแล้ว เต้าปุริยศอาจก็ได้ปังปาดปายก๋าน บ่องตันยังเจิงก็ได้เสียเมืองกว้างใหญ่ พร้อมเสียงไขว่จู๋อันอันก็มีหั้นแลนา เอวังมะเตงจะโยหิ ตัวลันตันตะตัง มิเตปะลาเจสิมังเต ดังนี้เป๋นต้น อันว่าพญาพรหมตรราชาเล่นหมากสะกังไปก๋านก็ยกเอาบ้านปุรี ยังขิงหาเท้าดังกำกล่าว ไขปันยักษ์ลงตันปะไม้กั๋น ว่ามันได้กิ๋นเมืองโยธาเรื่องมวลหมู่ มันกะนิ่งอยู่ในใจ๋ ว่ากั๋นกูกิ๋นเต้าหัวใจ๋แล้วไส้ บ่องจักได้กิ๋นหลายคน ยิ่งใจ๋มวลหมู่ จักนิ่งไปอยู่แดนไก๋ ต๋ามดงไพรป่ากว้าง บ่องสมไฟอ้างดังไม้ควรกู้หาอุบายาจา แล้วยักษ์บามกาผายเผ่น ก็ตะแลงเปรตกับก๋าย เป๋นยักษ์ไพรสูงใหญ่ สูงอับเปียงขวายเป่าตาน มันงดงามถ้อยวาดดูว่าดูลางมหาราชต้านเต้า จุ่งฟังเล่ากล่าวไขปัน แม่นเต้าหอจันทร์ผู้บา กว่าเฮาข้าเป๋นปียาได้นิ่ง จากนี้ฟังเฮาเจียขีญา มึงจุ่งเป่าเสนาปกแปง ยังหอแดงตูบยังวัดหลวงกว้าง 3 วาสูงนั้น เก้าสองหมอกกูเขาออกดีดี แป๋งหิมคีรีป่าไม้ ป่องใก้ๆ ประตู๋เมือง หื้อโยธาเหลืองมนต์ มุ่งยับคนมาสู่เวียนปน วันละสองคนค่ำเจ๊า แม่นนาเต้าเจ้าหอคำ บ่กระตำอย่างว่าง กูจักกล้ามึงกิ๋น และนางตังสุตั๋วราจา ตี้นั้นนาพญาพรหมมันตรยศยาว ฟังยักษ์กล่าวไขปัน มีใจ๋ตันมือสั่น อกแตนลั่นพลันพาย สันสะสายพระพรหมรีบก้มกราบยักขา แล้วไขจังบ่เจ้าว่าตั๋วข้ายอมต๋าย ดังสมความว่าไว้บ่องหื้อได้ผิดผันกั๋น เต้าว่าหอจันทร์ตี้หลานกล่าวเสียงขาดสูญกำ ยักษ์ดงนำไพร่เพน ก็กำเป๋นหื้อไปส่วนเต้าว่าหอใจ๋นั้นสนกั๋วยักษ์โหดปาลัง ก็มีอาจจะสังใจ๋ เสนาน้อยใหญ่ตังหนุ่มเฒ่า มีอามาตย์เก้าเป๋นประธาน แป๋งหอสารบ่จา ข้างหิมจิมป่า ข้างหิมป่าดอยผา จุมเสนาและอามาตย์ ต่างไหว้หวั่นไปสู่ยังตี้อยู่ดงลำ กระตำต๋ามต้านเต้าได้ บ่กล่าวต๋ามเมีย กั๋นบัวละมวลดีเมียนแล้ว อามาตย์แก้วคนหันก็มาทูลสารบอกกล่าว หื้อฮู้ข่าวว่าต๋ามลายเต้าว่าบุญภายผู้ใบ้มิง อาจจะใจ๋จางไข อย่าหื้อนำคนไปค่ำเจ๊า ปัญญาเข้าไพศาลกิ๋นวันละคน อย่าขาดเอาคนเฮาหาดเต้าหลาย หื้อยังภายจุมื้อ อย่าได้หื้อผิดผัน แลนานทัดแต่นั้นไป ไปนางบ่เนิ่นจาปี๋ปาย คนมีตดหลายก็เสี้ยงหมด เลียนเกียงบ่อนหล่อง ก็เอาคนฆ่าข้อมือหัก คนบ่ฮักบ่ใบ้ คนเป๋นไข้จักต๋าย เด็กญิงจายสอนยัง คนเฒ่าหังบ่กิ๋นตาน จุมน้อยนั้นบ่เข้าวัด เขาก็มาละจ้องก้อง ไปสู่ห้องหอผีเจ้า ปุรีใหญ่น้อยยินต๋ามก้อยมงพาน กว่าผู้บ้านเต้าหลาดหื้ออามาตย์นั้นแลเสนามัดกังกาไปสู่ยังตี้อยู่หอผี พ่องก็หนีพังนาไปเปิงเจ้าฟ้าแดนไก๋ พ่องหนีไปจากห้องไปสู่ต้องดงไพร ละเปียงใจ๋เป่าว่างหอเฮือนห้างหมองได้ คนญิงจายหนุ่มเฒ่าต่างโศกเศร้าหมองขี ก็มีเฮือนแลนา ตันตังมหาขันติโย พาราณสียัง วังนี้เป๋นต้น ตันตาในกาละนั้นไส้ เต้ายศใหญ่ปาราณสีราชสัง มีสังใจ๋หื้อเต้าไท้พญา อันอยู่กันทสีมาเขตห้อง ได้ปกเป่าห้องญิงจายปะจาหลาย ถ้วนนางว่าแม่นผู้ใดกาสา ข้ายังยักขาธรรมจักยกหอคำผาสัน หื้อเป๋นเต้าราชปุรี ลูกสาวมีใหญ่น้อยงาม ซอยลอยจมจื้น จักยกยื่นยอปันเป๋นรางวัลบ่จา แล้วเจ้าฟ้าผู้บานยังมีราชโองก๋านประก๋าน หื้อท้าวราชบุญเรือง 101 เมืองตานเต้า ได้ปกเป่าประจัง หุขียาทุนนาจุมเจ้าฟ้าตังหลาย ก็ปานหมายโอกาส หื้ออามาตย์และเสนาง ไขขียาเป่าฮ้องพับเกตฮ้องไปมัน ก็มีอันแลนา ตี้นั้นกั๋นว่าเสนาปกเป่า คนเฒ่าเฒ่าหญิงจายต่าง จะหมายเล่าเศร้าไปตั๋วดาวปุรี จุมเศรษฐีป้อก๊าลูกเจ้าฟ้าต่างเมือง อ่างมาเรืองหนุ่มเฒ่าลูกเต้าเจ้าหอคำต่างไขกำเก่า ว่าจักมาความสู่ยักษ์ขังตังหลายมาเป๋นหมู่ เข้ามาสู่เมืองหลวงตะคนปันปวงหนุ่มเฒ่า ต่างตันเล่าจากั๋นว่าหมอกยักษ์กุมภัณฑ์ปากกว้างบ่อง ห่อนอ่างจักกว้างจักฟันหัวปุตธา บ่หื้อย้ายบ้านตันอิง ผ่องว่ามีมนต์ดีวิเศษ ปุญญาเปตผีพาย มันเตี้ยงต๋ายย้อนข้า ผ่องว่ามีมนต์กากาถัง เกยเข้าดงนาป่ากว้าง ลาเอาจ๊างเสือหมีราชสิงห์ และสูจุงเป๋นหมู่ตวยมา ผ่องมียาพิษลาด กิ๋นกั๋นยักษ์กำเข้าปากบ่ตันได้ มันเตี้ยงต๋ายบุบบูผ่อง กะอู้จะแข็งว่าจักฟันแตงยักษ์หยาบ เลือดอ่ำมาเป๋นสายผ่อง สักลายเสือเต้นลบ ติกะเวทกงตะนูจักเข้าจู๋กิ๋นไก่ ฟันยักษ์ใหญ่บัดเดี่ยวผ่อง จะเดี่ยวบอกมุงว่าอย่าเก้าอู้จะลายสู่เตี้ยงต๋ายมวยมาง คงหล่อข้างแต่ข้าได้ว่ายนาคืนมัง ย้อนข้านี้นาวิเศษ มีสันตาเปตกาถา กั๋นปุงยักษ์ข้าเข้าใก้จักฟัน เถิงอาศัยตับป่อน หื้อมวยหมอดเป๋นผีผ่องอวดมียันเก่า ว่าเจ๋นผู้เฒ่าปิตา ผ่องว่ามีกาถัง คำเขี้ยวกั๋นยักษ์คบเกี้ยวนั้นใส่เตี้ยง ห่อนไม้ปานไฟผ่องจะไขอวดอ้าง ว่าหมอกยักษ์ปากกว้างบ่ห่อนกว่า ยันว่าตั๋วแห่งข้ามีดามกาลงยันจักฟาดฟันบ่ยัง หื้อเป๋นบางเป๋นต๋อนจักเข้าฟันก่อน หื้อวำไว้เข้าตังหลายมวลหมู่จั่งกะอู้เนืองนั้น ย้อนใจ๋หวั่นอยากได้ลุงเต้าไท้พญานั้นแลนา กั๋นว่าเข้ามารอดแล้วยังเวียงแก้วหอใจ๋ ต่างผลัดกั๋นไปรบผำมากับยักษ์หยาบอาธรรม ยักษ์ลุงดำเฮาหัน ก็กำแข้งฟาดเป๋นผี ผ่องแล่นหนีปิ๊กป่อง ว่ายนาออกคืนมา ลางคนนั้นนางขวดหัวบ่อาจสู้ผจญ รีบถอยหนบ่จ๊ากว่า ยักษ์กาผีพายผ่อง ก็ต๋ายมุ้ยมั่งตี้หล่อข้างมียุง ก็รีบไปนาสู่หนีไป ก็มีแลนา ตี้ จักวรรณนา จรอดเถิงเจ้ายอดวรกิตติกา ตังเจ้ามายังอยู่ตี้แก้วกุศลา ได้ยินเสนาป่าวฮ้องเสียงดังก้องเวียงใจ๋ ว่าผู้ใดนั้นไส้ปราบอยากได้อธรรม เต้าห้องคำยศอันจะคือเป๋นเต้าราชแตนตน ยุกลี้ปนมวลมงเข้าของมีอยู่นั้นนา ตังราชธิดาหน่อเนากับลูกเต้าเจ้าบุญเรือง 101 เมืองจุปัว เป๋นกู้จัญญาและนาตังสุตวง ตี้นั้นเจ้าวรกิตติกาหน่อน้อย ได้ยินถ้อยขี้ยางกั๋นเสนางมาปกเป่ากั๋นหัวข่าวปันไม้ ก็รีบผันพายไปสู่ ยังตี้อยู่ปาราณสี แล้วถามเจ้าเมืองมีใหญ่น้อย ว่าอ้ายยักษ์ถ้อยใจ๋บาป จ้างกั๋นกรรมมากิ๋นคนมันอยู่หนวันออกเหนือใต้ของแดนใดของจะใค่เก้า ข้าฮู้ว่าตามีเจ้าปุรีหนุ่มเฒ่ากั๋นเจ้าหน่อเนาจารธรรม ก็ใค่กำงามเก้าถ้อย หวังผู้ยักษ์ถ้อยนั้นไส้อยู่ป่าไม้ดงลี หนวันตกมีข้างของมันจะออกจากป่า มากราบกว่ากิ่งคนวันละหน เมื่อเจ้าหิมป่าเศร้าหอผิงนอกปุรีเมืองกว้าง เกิ่งหยดกว้างเป๋นไม้ ตั๋วกำใจ๋หนุ่มน้อยมันก็ถ้อยจะทำ เถิงยักษ์ปุมลามไพร่เพชร ด้วยเรื่องเห็นได้จาวงละกิตติกาหนุ่มเนา ก็ใค่บอกเล่ากำงาม วางข้างใค่จามลบความมากับยากหยาบดงตัน กั๋นเจ้าใค่ปันผู้กั๋น ก็ย้ายบาดเตียวไป ออกเวียงใจ๋บ่จา เฉพาะหน้าไปสู่ยังตี้อยู่หอผีก็มีหั้นแลนา ต้านตานในกังละนั้นไส้คนน้อยใหญ่ ปุรียินเขามีเหล่าสาวไพร่ ภาพดาวปาลา ว่ามีคนอาสั่งลบภาพกับอาญากหยาบดงตัน เขาก็ปากั๋นไปผ่อ ยังเจ้าน้อยหน่อหนุ่มเนา เปื้อลบกับยักษ์กะเฒ่าต๋าใส ตั้งจาใค่เก้าอู้ ว่ามันจักสู้ยักษ์ได้ จักถูกยักษ์บาปใบ้กั๋นกำ มาขึ้นสวาปบัดเดี่ยวแลนา เอโกงยักษ์โขในกาละนั้นไส้ ยักษ์บาปใบ้ดงไพร่ ก็กังไก๋ใต้อาเต้าจังปะเต้าดงนา เปื้อจักมากำกว่ากิ๋น เจ้าโลกอาลาจุวันวันกั๋น ว่ามันเตียวไต่ดาลอดไก๋หอผี ก้านิ่งดีควรฮู้ว่าจักมีศัตรูใจ๋กลาง อยู่ไปนาดีลิง มันจึงเอาวิวิเศษ เกิ่งกาเก๋ณฑ์เตียวตางลัดดงขวาง ปะเศร้าส่วนเจ้าหน่อเนาวรกิตติกา เต็งหันยักษ์ขาบับใบ้ สูงเปียงไขว่เป้าตานมันคนงาน เฮาหัดจักย้ายบาดเตียวมา เจ้าปุณณัง บ่จะเอาตะนุงกะญิงไป ทะนุไว้เข้าใส่ ยังยักษ์ใหญ่ดงตัน ยักษ์กุมภัณฑ์สะดุ้ง สันติฟุ้งตกใจ๋ รีบเอาวีไว้เกิ่งก๋าง ธนูกว่าหายสอยพดใส่ดอยแตกอา เจ้าหนอละบุญมียิ่ง ธนูดีแถมหน ยักษ์ตามนบามกาง เอาวีเกิ่งหน้าไว้ตัน ธนูพันแหลกเสี้ยงแต่ง พระเปียงปะบ่ลอ เจ้าสอบวองละกิตติกาเงิดนำนัง แต่ใบ้ว่ายักษ์ป่าไม้ดงลี มันมีดีสังของ เฮาได้ส่องเล็งหัน เต้าตั๋วมันยักษ์เพ่น มีวีวิเศษเหลือหลาย ธนูก๋ายจิ้มไก๋เห็น นั้นใส่ตั๋วข้า ของใบหน้าละนิ่ง เจ้าผู้ลีหนุ่มเฒ่า อันกาอยู่เฝ้าเล็งหันเข้าปากั๋นน้อยใหญ่ ใค่หัวใจ๋สะสาวลองอืมเป่า สัญญังว่าใจ๋นี้นาเวินกา จักว่าจักฆ่ายักษ์ต๋าย ซ้ำลายกั๋วญิงตังหลายหนุ่มเนา กั๋นไปนุ่งผ้านางญิง ตะนุปิ้งนั้นใส่ ขวัญไปนุ่งผ้านางสิงห์ พระอนุปิงนั้นใส่ จักควันได้เผาไฟลึง เอาไปตกน้ำหื้อปูป๋าพรำนานา ได้เปิงปายังจร หรือเอาตอดตก ปันหื้อเด็กมันได้เล่น ยังเข้าเส้นยายำ เจ้าบุญนำน้อย ยินตำก้อยเหลือหลาย ยินละอายเพศนาง บ่จั่งว่ากำใด รีบเร็วไว บ่จาเตียวใบหน้านี้ไป ก็มีอันแลนา ตันตาโสจิรัญญง ปะสินเต กรุณัง มหาอิสิง มวิโท ดังนี้ ตันตาในกังละนั้นเล่า เจ้าโนเนาวรละกิตติกัง กันว่ากั๋นยักษ์ฆ่าบาปเศร้า ก็รีบไต่เต้าเตียวไป อ่องเวียงใจ๋บ่จาจะบ่นาไปสู่ยังตี้อยู่ดงเขียว ไปคนเดียวจันใจ๋ดันป่าไม้ดงตัน 15 วันลอดไขว่ ก็ไปจวบใส่ตันน้ำใส ยิ่งลำได้มาจากดอยผาจิมไก มีต้นไม้หลายลำ เจ้าจึงต๋ามน้ำไหล เล็งแลไปต๋ามน้ำ ก็หันใส่ถ้ำคูหา มีหินผาห้อยย้อยไม้ เป๋นถ้อยเรียงรายดอก ดอกหลายเหลือแหล่ง กลิ่นหอมแผ่เอาใจ๋ เจ้าเตียวไปจิมไก ก็หันพระติไวระสิงห์ ต๋นมีศีลดีบ่เศร้า จึงน้อมเกล้าสามหน ไว้ซึ่งต๋นทรงธรรม แล้วไขกำตานเล่า ต๋ามแบบเบาโบราณ โดยกำหวานจื้นจ้อย ธรรมซึ่งเจ้ายอดสอยระสิงห์ ว่าแก่นจินุพลโต อนามมายังดังนี้เป๋นเก๊า ว่าข้าแด่เจ้าระสิงห์ อยู่ดงรีป่ากว้าง ปำมาเพ็งสร้างสมปาน ยังสูงบ้านคำเจ้า บ่ส เก้าสังกา สุงโลกาพยาน บ่มาปาดในต๋น สัตว์ภัยสนกายาบ บ่กำลำมาลาวี ยุงเหลือบมีบินส่วน บ่ไล่ลานมาหา จุมพาลาลูกไม้ยังหาได้ โภชนะจะเหลือ ว่าอันตี้นั้นเจ้าละสิงห์ จึงจากำตี้ตอมถ้อย ซึ่งเจ้าหน่อน้อยพรละกินติกา ว่าเฮาอยู่ดงนังป่าเศร้าตุ๊กข์กำ จะว่าเย็นใจ๋ โลกาได้เมื่อยไข้บ่งมาไกลอินทรีย์ สัตว์หลายมีหลายแหล่ง เหลือบยุงแผ่มีหนัง เฮาเมตตาคำเจ้า สัตว์ป่าเศร้ามีหลาย บ่ห่อนก๋ายมาไกล จุมลูกไม้หัวมันยังโภชนะ ตังเขาเจ้าหน่อเนากุมารลัดดงดานป่ากว้าง มิงแต่จ๊างเสือ มิงตังลงตี้ไกลโยชน์ มีแต่โขดหินผา เจ้าได้มังสุรอด บ่มวยหมอดก๋างหน ย้อนสัตว์ภัยสนหยาบกาได้กามกั๋ว กิ๋นเอาหรือเจ้ากว้างเมาใค่ได้ เจ้ามักใฝ่อันใด จุ่งจ่างไขกะจี้ตั๋ว เจ้านี้จื้อสังจา อยู่ปันละคงเขต อยู่ประเทศเมืองใด เป๋นลูกไตเต้าราช ลูกอามาตย์เสนา จุ่งบอกมาหื้อฮู้จัก กะอู้ต๋ามมีแด่เต๊อะ เมื่อนั้นเจ้าวงละกิตติกา ก็ย่อมือสั่งกุมเก๊าเหล่า แต่เก๊าสุดปายเจ้าศีลหลาย ผู้เฒ่าฟังเจ้าหน่อเนาไขก๋าน มีใจ๋บานจื้นจ้อยจริง ก็ถ้อยกำงามว่า ดูราจายลำหนุ่มเนาเจ้า บ่ถ้าไปไหนจุ่งอดใจ๋อยู่สร้าง ตี้ถ้ำกว้างดงดำป่ำ เป่งธรรมจะใจ๋เปื้อง หื้อได้สุขีปังละมีหื้อเกิด ได้ผาเสริญไปลุนแลเต๊อะ ตี้นั้นเจ้าวรกิตติกาฟังขีญากล่าวถ้อย แห่งเจ้ายอดสอยละสิงห์ ก็อัญจุลีก้มเกล้า แล้วต้านเล่าไขกำว่ากั๋นแด่เจ้าทะลงธรรมตี้ไว้ ตั๋วข้าไท้หากยินดี ตี้ได้ปะเจ้าละสิงห์ บุญกว้างของอยู่สร้างอุปถัมภ์ บ่หื้อลำบากเครื่องเคีย และของคุณนาบอกกล่าว หื้อฮู้ข่าวกองดีแด่เต๊อะ ลำดับนั้นไปไปนั้นเจ้า หน่อละบุญนังก็ลุ่มละคำเจ้า อุปถัมภ์เจ้าละสิงห์ ลูกไม้มีหลายหลัง ตังหัวจวกหัวมัน ตังน้ำฉันน้ำใจ๋ หามาไหว้จุพระกั๋น โดยใจ๋บานบ่เศร้าถอย แด่เจ้าละสีต๋นมีวัดดีบ่น้อย เจ้ายอดสอย วรกิตติกัง อยู่ดงน้ำป่าไม้นับอันได้ปี๋ปาย ก็มีใจ๋ผายบ่แล้วยังเวียงแก้วปุรี กึ๊ดเถิงวีวิเศษ ตี้ยักษ์เปรตผู้บาปอันต๋นได้ผาปายก๋าน ถ้านุ่งก็ย้านบ่หล่อง บ่อาจโตมันได้ เจ้าหน่อไท้อาวรณ์ใค่เตียวจ๋อนปิ๊กปอก วายหน้าอ่องกูหัง สุปาละเตนต้องคง เขตห้องเวียงใจ๋ เปื้อจักไปลบผาบ กำยักยามมาลงตัน กึ๊ดหลายวันค่ำ เจ้ายินทรงเศร้าหมองผ่าน จึงไปมานัสก๋านกราบไหว้ ต๋นตันได้ละสี ก็มีหั้นแลนา นิติตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเห็นสุวรรณพรหมมาผูกถ้วนแป๋น จะกดแขวดเป๋นตะลา ปังเมื่อเจ้าวรกิตติกัง หนุ่มเนาใค่ปอกเต้าคืนเมือง ย้อนใจ๋เคืองบ่แล้ว ยังมีแก้ววิเศษ ตี้ยักษ์เปรตดงไพร อันตั๋วได้ไปลบผามกั๋นยักษ์หยาบคืนมา จึงไปอำลาบอกกล่าวว่า ซึ่งต้านเจ้าละสิ่ง จะใค่ดีสันใด อดฟังไปผูกนา แด่เต๊อะ ก็บังคมสมเด็จสังฆเดชแล้วเต้านี้ก่อนแล เสียงเตสน์เสียงธรรมตี้ท่านผู้ฟังตังหลายได้ฟังจบลงไปแล้วนั้นนะ จื้อเรื่องว่าสุวรรณพรหมมาผูกตี้ 8 เป๋นเสียงเตสน์โดยหลวงพ่อพระครูอุดมศิริทัศน์ หลวงพ่อเจ้าคณะตำบลตุ้งฝาย เจ้าอาวาสวัดศรีภูมิมาต้าส้มป่อยเนาะ วัดศรีภูมิมาต้าส้มป่อยนั้นก็หลวงพ่อเพิ่งนะ ได้จัดงานทำบุญทักษิณานุปทาน เพื่ออุทิศถวายแด่อดีตหลวงป้อเจ้าอาวาสนะ อดีตเจ้าอาวาสจุ๊ต๋นจุ๊องค์ตี้ได้มรณภาพนะ ในอดีตกาลนานมานะ เป๋นต้นว่าทำบุญอุทิศถวายหลวงป้อครูบาสม จันทิมาโล หลวงป้อครูบากร คันธาสาโลนะ แล้วก็นอกจากนั้นหลวงพ่อพระครูอุดมศิริทัศน์ยังได้ทำบุญทักษิณานุปทานอุทิศถวายแด่พระเดชพระคุณหลวงปู่พระสุพรหมญาณเถรนะ หรือนะ ศรัทธาตังล้านนาเฮาได้ฮู้จักกั๋นในนามว่าหลวงปู่ครูบาพรหมมา พรหมจักโก อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้านะ ซึ่งก็เป๋นครูบาอาจ๋ารย์ของหลวงป้อพระครูอุดมศิริทัศน์นะ ในขณะตี้นะ ครูบาเปิ้นยังมีชีวิตอยู่นะ ในสมัยนั้นหลวงพ่อพระครูอุดมศิริทัศน์ก็ได้นะ ไปเฮียนกรรมฐานเนาะ ไปอยู่ตี้วัดพระพุทธบาทตากผ้า เฮียนบาลี ปฏิบัติธรรมกรรมฐานนะ และก็เป๋นลูกศิษย์ลูกหาหลวงปู่ครูบาอยู่นะ ยังได้ตันเปิ้นอยู่เนาะ นะ ก็เมื่อวันตี้ 12 ตี้ผ่านมานั้นก็นะ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ อำเภอดอยหล่อ ก็เมตต๋ามาแสดงพระธรรมเตสนานะ แสดงธรรมจบลงไปก็หลวงป้อเปิ้นได้ถวายกัณฑ์เตสน์นะ กัณฑ์ใหญ่กัณฑ์หลวงนะ แล้วก็ด้วยปรารภของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็ได้นะ ตั้งต้นคาเจิญจวนนะ ศรัทธาตี้มานะ ทำบุญทักษิณาในวันนั้น แล้วก็ตี้ฟังสถานีวิทยุนะ เปิ้นก็ได้นะ ฮ่ายฮอมจ้วยกั๋นปักต้นคา รวมทั้งกัณฑ์เตสน์ตี้ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้เตสน์เสร็จ ก็เปิ้นได้นะ มอบปัจจัยกัณฑ์เตสน์นี้นะ ในนามของหลวงพ่อพระครูอุดมศิริทัศน์นะ ได้นะ มอบถวายนะ ไว้บำรุงเป๋นก้า น้ำ ก้าไฟ ก้าอินเทอร์เน็ต ของสถานีวิทยุนะ คลื่น FM 106.5 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปางนะ ก็รวมมานับแล้วนี่ก็ได้ ในวันงานนั้นก็ได้อยู่ 19,596 บาท ท่านอาจ๋ารย์พระมหาสมชาติ เปิ้นก็เลยเติมนะ หื้อมันเป๋น 20,000 ถ้วนนะ ในวันนั้นก็นะ ในนามสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ก็ขอกราบขอบพระคุณในเมตตาธรรมนะ หลวงพ่อพระครูอุดมสิริทัศน์เนาะ เจ้าภาพงานนะ ทำบุญทักษิณา และก็ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม และก็ขออนุโมทนาขอบคุณพระมหาเถระ ครูบาอาจ๋ารย์ และศรัทธาญาติโยมตี้ฟังรายก๋านนะ FM 106.5 ก็ดี คลื่นสีขาวก็ดี คลื่นวัดฝายหินก็ดีเนาะ ตี้ได้ร่วมบุญกั๋นบำรุงก้าน้ำ ก้าไฟ ก้าอินเทอร์เน็ต สถานีวิทยุนะ FM 106.5 เมกะเฮิรตซ์นะ ก็ในช่วงนี้ก็เปิดโอกาสหื้อศรัทธาโทรเข้ามาเนาะ เหลือแหมประมาณอยู่ประมาณ 5 นาทีนะ โทรเข้ามาติชมรายก๋านได้เน่อนะ ก็ว่าปิดนะ วิทยุเหียละก้าเนาะ ฝนตกฟ้าฮ้อง ตี้ฟังตางเฟซบุ๊กไลฟ์ก็มีอยู่นะ ขอเจริญพรท่าน ผศ. กฤษรา สว่างวงศ์ ถวายความเคารพนะ พระเดชพระคุณท่านอาจ๋ารย์เจ้าคุณพระปิฎกเมธีนะ ท่านครูบาอาจ๋ารย์เนาะ ผู้ช่วยเจ้าวัดวัดปากน้ำภาษีเจริญนะ ลูกศิษย์ลูกหาหลวงพ่อพระครูอุดมสิริทัศน์นะ ภูมิลำเนาเปิ้นก็บ้านต้าส้มป่อยนะ ก็ได้เข้ามาติดต๋ามรับฟังรายก๋านสิริธรรมกำเมือง และก็นะ ได้ชื่นชมเสียงของหลวงพ่อพระครูอุดมสิริทัศน์ว่า โอ้ เสียงบ่ตกเลยนะ ขอกราบขอบพระคุณในนะ เมตตาธรรมตี้ท่านอาจ๋ารย์เจ้าคุณได้เข้ามาฟังรายก๋านวิทยุเนาะ เจริญปอน เจ้า เจ้า เจริญปอน เจ้า แม่สุคน เจริญปอน เจ้า แม่สุคนเจ้า เจ้า ฝนตกก่อตังปู๊น บ้านหนองยาง ตกมาหลายวันแล้วนะท่าน เออ ต๋อนนี้บ่ตกล่ะ อ๋อ ตี้วัดนี่ตกไปตะกี้ละนะ อ๋อ ดี ตกดี ฝนตกมันก็เย็นนะท่านเนาะ เย็นดีนะ กาว่าฝนตกตี้วัด กั๋วว่าศรัทธาจะปิด อันอะหยังก่อ ปิดวิทยุหนี เออ ดีละ ดีละ เป๋นก๋ำลังใจ๋หื้อกั๋น โอ้ สาธุ ชัดเจนดีเจ้า ขอบคุณ ขอบคุณมาก ขอบคุณมาก เป๋นก๋ำลังใจ๋หื้อท่านพระครูเนาะ เนาะ อนุโมทนา เจ้า ติดต๋ามรับฟังตลอดเนาะ เจ้า เจริญปอน เจ้า ฟังก็ฟังตลอดเจ้า สาธุ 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 ขอบคุณ เจ้า เจริญปอน แม่น้อย เจ้า แม่น้อยตาโทก เจริญปอน เจ้า ว่าจะใด แม่น้อยเด้อ ขอบคุณ ขอบคุณ ได้ยินแล้ว ฟังตั้งแต่ปู๊นละเนาะ 4 โมง รายก๋านของเจียงใหม่ก็โทรไปหาเปิ้น ได้ยินละ ฟังอยู่ ฟังอยู่ ต๋อน 4 โมงก็โทรเข้ารายก๋านของอันตังเจียงใหม่เปิ้นลอ ได้ยินอยู่ ลักฟังอยู่ ลักฟังอยู่ ขอบคุณนะ นะ ขอบคุณ เจริญ เจ้า สาธุ อนุโมทนา เจริญปอน แม่บัวไข กราบนมัสการเจ้า เจริญปอน อ้าว ฟังอยู่เด้อ ฟังอยู่เนาะ อนุโมทนา ฝนตกก่อตังโต้งหัวจ๊าง ตกเจ้า โอ้ บ่ตกแหละ น่ะ วัดมิ่งเมืองมูลนี่ตกดีตกงาม โอ้ เออ ใค่หื้อแบ่งไปตังปู๊นพ่อง เออ เย็นเนาะ จุ่มเย็น จุ่มเย็น ดีละ เจ้า เปลี่ยนกั๋นพ่องกั๋นเนาะ เออ เจ้า เปลี่ยนกั๋นตกพ่อง ขอบคุณ ขอบคุณ แม่บัวไข เจ้า สาธุ เจริญปอน นะ อนุโมทนาขอบคุณศรัทธาญาติโยมตี้โทรมาหื้อก๋ำลังใจ๋รายก๋านสิริธรรมกำเมืองเนาะ เออ ตี้เปิ้นได้ติดต๋ามรับฟัง อันนี้ก็อนุโมทนานะ ศรัทธา FC นะ รายก๋านสิริธรรมกำเมืองนะ เปิ้นได้ส่งกระติกนะ เปิ้น แก้วน้ำเนาะ แก้วน้ำเก็บความเย็นความฮ้อน แล้วก็สลักนะ ว่าสิริธรรมกำเมืองนะ ขออนุโมทนาแม่เลี้ยงตังปู๊น บุรีรัมย์ รุ่งเรืองก๋านเกษตรนะ เปิ้นได้นะ สั่งแก้วนะ เก็บความฮ้อนความเย็น สลักนะ ไว้ตวยนะ เป๋นแก้วอันเดียวในโลกก็ว่าได้กั๋นเนี่ย เปิ้นว่า สิริธรรมกำเมืองนะ ได้ส่งมาเอาไว้ใจ๊เนาะ อนุโมทนา นะ ตานแก้วน้ำก็ขอหื้อเจริญรุ่งเรืองนะ ต๋ามจื้อร้านเน่อ อนุโมทนานะ ตางช่องตางเฟซบุ๊กไลฟ์ก็ดีเนาะ ได้ติดต๋ามนะ โยมคำสุขนะ อนุโมทนานะ แม่เลี้ยงศศิประภา จะเครือนะ รุ่งเรืองก๋านเกษตรนะ ตักเข้ามาอนุโมทนานะ โยมเพ็ญศรี ศรีสุทธะ เปิ้นว่า ฟังย้อนหลังนะ ตางเฟซบุ๊กก็ดี เจริญปอน เจริญปอน ไหว้สาเจ้าพระอาจ๋ารย์ เจ้าแม่ทา สาธุ แม่ทาฟังนึ่งเน่อ ฟังทุกวันตี้อาจ๋ารย์ฟัง แล้วก็ขออวยพรเนาะ พระอาจ๋ารย์ทุกต๋นทุกองค์ตี้ออกรายก๋านนี่ ได้จุ่มอกเย็นใจ๋ ขออายุมั่นขวัญยืน อยู่ดีมีสุขนะเจ้า อนุโมทนา โอ้ ปอนดี เจ้า ปอนดี ขอบคุณมาก ขอบคุณ เจ้า เหมือนกั๋นเน่อ ปอนใดตี้หื้อมา กลับไปหาแม่ทาบ้านฟ่อน ร้อยเต้าปันทวีเน่อ สาธุเจ้า เจริญปอน ดีใจ๋ได้ฟังทุกเจ๊าทุกเย็นนะเจ้า เจ้า สาธุ สาธุ เจริญปอน เจ้า สาธุเจ้า เจ้า เฟซบุ๊กไลฟ์นี่บ่จ๋ำกัดสถานตี้เนาะ ต่างจังหวัดก็มี ภาคเหนือ กลาง อีสาน ใต้ เอฟซีบุรีรัมย์ก็ฟังอยู่นี่นะ บางเตื้อก็ต่างประเทศก็มี ถ้าต้าน อะหยังก็ พระอาจ๋ารย์ปลัดสงกรานต์ไปตางอังกฤษนะ เปิ้นก็ตักมาฟังอยู่เน่อเอี้ย แสดงว่าดังไปทั่วโลกนะ เอาละก็ได้อู้จ๋าปราศรัย แล้วก็นำเสนอธรรมนิยายปื้นบ้านล้านนาเรื่องสุวรรณพรหมมาผูกตี้ 8 จบไปละ เอาละก็ขอลวดลาศรัทธาป้อแม่ปี้น้องไว้เพียงเต้าอี้ก่อนเนาะ ก็ขอหื้ออยู่ดีมีสุข สุขภาพแข็งแรง เจริญรุ่งเรือง ปราศจากโรคภัยไข้เจ็บนะ อายุ วัณโณ สุขัง พลัง